อยู่ไสก็ดี เพิ่นแฮ่งมักปฏิบัติครับผม เพิ่นก็เลยลอยไปปฏิบัติอยู่วัดเก่าอยู่เด้ครับ แม่นบ่ เพิ่นไปเข้ากรรมอยู่ เพิ่นว่า ตอนกำลังเฮ็ดโบสถ์ เพิ่นว่า ตอนเฮ็ดโบสถ์ บ่ ครับ เออ ลอยไป เพิ่นว่า เอา คันออกโฉนดแล้วก็ถือจบ เอา ออกโฉนดเป็นชื่อไผ ชื่อวัดบ่ ชื่อวัดครับ ผมมาสิอยากเอา ฮะ ผมก็บ่กล้าให้ออกชื่อผมแล้ว มันก็เป็นชื่อวัดครับผม เป็นชื่อวัดเลยบ่ ครับ เออ ผมก็มาอยู่ซื่อๆ นั่นแหละครับผม มาอยู่ พระ เท่าที่เฮ็ด วัดอีหยังก่อน วัดสุวรรณคีรีครับผม เออ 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 ภูเขาทองคำ มันเป็นภูหลาย ภูเขาทอง ครับ เพราะบ้านนี้กับบ้านดงภูคำ ก็เลยเอาชื่อใกล้เคียงกัน เข้ากัน ครับ บ่แม่นใกล้เคียงก็ใกล้ชื่อบ้านนั่นแหละ ครับผม ก็ว่าจังซั่น สุวรรณคีรีก็ภูคำหั่นแหละเนาะ ครับผม ก็คือ ดีหลาย ตั้งใจไว้แบบนั้น เออ สาธุ สาธุ โอ้ มาฮอดแล้ว เออ สาธุ สาธุเนาะ ไม่ เอาแล้ว ไม่หยัง ไม่ให้ พัก หลวงตาเว้ากัน พัก ครับ เอาแล้วซะก่อนล่ะ จังซี่นะ เพิ่นเอามาให้อยู่ มาเทื่อก่อนหลวงตา มาเทื่อก่อนก็ไปยืนอยู่หั่นนะครับผม ฮะ ยืนอยู่หั่น ผมว่าทางนี้สิเฮ็ดโรงครัว ก็กำลังตีผังเฮ็ดโรงครัวครับ เออ หม่องนี้สิเฮ็ดหม่องพักแม่ออก ก็กำลังเฮ็ด อยู่ไส หม่องใด เด้ครับ เด่นหม่องใด หม่องใด หลวงตาสะดวกย่างเนี่ยบ่ครับผม หรือว่าเพีย อยู่ไส นี่ ย่างอยู่เบิ่ง หม่องใด นี่ เขาไม่ออก ครับ หม่องพักตั้งใจเฮ็ดหม่องพักแม่ออกแม่ชีครับ เพราะว่าโยมแม่ออกมาพักนำ เขียนแปลนจักหน่อยซะก่อน เขียนไว้ สิเฮ็ดจังซี่ครับ หลวงตายืนยันคำเดิมมื้อนั้น คือทางนี้สิเฮ็ดเป็นหม่องเผาศพ เพราะว่าทางบ้านเพิ่นอยากให้มีป่าช้า ดีหลาย คันบ่มีป่าช้าน่ะมันยากคู่มื้อนี้ ครับผม ก็สิว่าจังซั่น นี่บ่ ครับผม เขียนแปลนซะก่อน ครับ เขียนแล้วบัดนี้ตะเว็นตก ตะเว็นออก ทิศเหนือ ทิศใต้ แล้วบัดนี้จะค่อยขีด บัดนี้อยากหลวงตามีแฮงแน่แล้วบ่ครับ อยากกราบนิมนต์หลวงตาไปภูกกกไม้ครับ สิปลูกยามใดเดี๋ยวนี้ ปลูกยามนี้แหละหลวงตา โอ้ย สะดวกบ่ครับ หลวงตาสะดวกกับกราบนิมนต์นะผม มันมีจักต้นเดี๋ยวนี้ ก็ปลูกต้นหนึ่งกับปลูกต้นไทรครับ ปลูกต้นเดียว ครับ เจ้าคณะ โอ้ จัง อพส มาก็ให้เพิ่นกราบนิมนต์เพิ่นปลูกต้นหนึ่ง แล้วก็ให้พ่อบ้านเพิ่นปลูกอีกต้นหนึ่งครับ เพิ่นมา ปลูกพร้อมกันมันจังดี ย้านเพิ่นมาตอนค่ำที่ละผม ค่ำเฮาก็ไปปลูก มันสิเป็นอีหยัง ได้ครับ ว่าหลวงตา ก็ปลูก ว่าดี ปลูกพร้อมผู้ใหญ่หั่นตั๊ว ครับ สมมุติมีสามต้นก็เอา หลวงพ่อแน่ ผู้นั้นแน่ ผู้นี้แน่ ครับผม แล้วก็ทั้งพี่น้องทั้งเบิด เขาเจ้าพระสงฆ์ก็ปลูกนำกัน ครับผม บ่มีผู้เดียวปลูก ถือไว้แน่ หลวงตาสิไปพักก่อนอยู่บ่ครับผม เอาก็สิเป็นหยังมัน นี่มันไปพักอยู่กุฏิผมเลย สิไปพักอยู่บ้านพ่องทุ่งไทรก็ได้ เพราะผมย้ายมาทีหลัง มีหยัง ย้านว่าหลวงตาสิไปพักผ่อนจักหน่อย นั่งดน เดี๋ยวนี้จักโมงแล้ว ประมาณบ่าย 3 แล้วมั้งครับ ใกล้บ่าย 3 บ่ สิรวมกันจักโมงนี่ 6 โมงครับผม ฮะ 6 โมง ไหว้พระ แล้วก็หลังจากไหว้พระแล้วก็ พระท่านสมบูรณ์เพิ่นว่า กราบเรียนถามเพิ่นมื้อนั้น พระเดชพระคุณครับ พระเดชพระคุณสิมาแสดงธรรมช่วงเวลาใดเนาะครับ ว่าหลังจากไหว้พระแล้ว เฮาก็ไหว้พระตั้งแต่ 6 โมง ประมาณ 7 โมง ฟังเทศน์ครับ อันผู้ใดสิมามื้อแลงนี่ ที่ปรึกษา อพส แขวงครับ อดีต อพส แขวง ฮะ ที่ปรึกษา อพส แขวง พระท่านสมบูรณ์ครับผม พระท่านสมบูรณ์ สิริปัญโญ เพิ่นเป็นอดีตเจ้าคณะจังหวัด เพิ่นเป็นที่ปรึกษาแล้วครับตอนนี้ เพิ่นสิมายามใด เพิ่นว่าสิมาแสดงธรรมตอน 7 โมงครับ หลังจากไหว้พระแล้ว 7 โมง ครับผม ทุ่มหนึ่ง เออ ทุ่มหนึ่ง บัดนี้อันท่านสิปลูกต้นไม้ยามใดนี่ ฉะนั้นละผมย้านมันมืดเพิ่นมาน่ะ ผมก็เลยอยากกราบนิมนต์หลวงตาปลูกช่วงที่หลวงตาสะดวกเลย หลวงตาสะดวกยามใดก็ ก็ปลูกก่อนทำวัตรหั่นแหละ ก็แล้วแต่หลวงตาเห็นสมควรครับผม คันสิทำวัตร 6 โมง เฮาก็จัก 5 โมงครึ่งก็ไปปลูกเบิดเดียว ครับ พวกเราจะมารวมกันทำวัตรจักหน่อย อย่าทำวัตรปานนั้น เรียนเพิ่น ทำวัตรจัก 30 นาทีก็พอ ครับผม จังสินะล่ะ แผ่เมตตากรณียเมตตาสูตรนั่น ครับ แล้วก็เทิงนิมนต์เพิ่นเว้าธรรมะ มันจังบ่เดิก เพราะมื้ออื่นมันงานอยู่ ครับ จังสินะ ครับผม เด้อ หลวงตาว่า ยังบ่ทันได้ฮู้ว่าเพิ่นสิมาฮอดตอนจักโมงนี่แหละครับผม ก็บ่เป็นหยัง ครับ แต่ว่าส่วนต้นโพธิ์นะ ต้นไทร ยามมื้อแลงก่อน ครับผม เด้อ เอา พักซะก่อนเนาะ ญาติโยมเด้อ เข้ามา แม่ชีพักไสนี่ แม่ชีกะยังบ่ฮู้แล้วครับ กะสิพักอยู่แถวๆ นี้ก่อนแล้วครับ เออ เออ เอา อยู่แถวผู้นี้ก็ได้เจ้าค่ะ เออ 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 เอา กุฏิก็ยังบ่ทันแอมทันอ้อมหยังครับ กุฏิก็ว่าสิเฮ็ดกุฏิพระอยู่สามหลังซะก่อนครับ ส่วนแม่ออกกะสิให้อยู่หั่นแม่กะอยู่นี่นำ ก็ค่อยๆ แปลงคือหั่งต่อนะครับ เพราะว่ามื้อนี้เป็นมื้อแรก เฮ็ดอีหยังก็บ่ทัน เดินไฟก็หากันแล้วมื้อวานนี่ครับผม บ่ ก็มา 2 กิโล เดินกลับ อันต่อเข้ามานี่บ่ ครับ เดี๋ยวมาตั้งแต่หม่องที่ผมอยู่นั่นแหละครับ มื้อหลวงตาไป 2 กิโลปลาย มาฮอด สายไฟเบอร์ใดนี่ ฮะ เบอร์ใด เบอร์ 35 ครับ สายเดี่ยว สายอลูมิเนียม สายสีดำครับผม เดินสายคู่มาสองเส้น สองเส้น 35 บ่ ครับ เขาใส่อยู่แล้ว ใช่ 35 เชื่อมตู้เชื่อมน้อยได้อยู่ครับผม ฮะ ยังตู้เชื่อมน้อยพอเชื่อมได้อยู่ครับผม ตู้เชื่อมจังได๋ ตู้เชื่อม เชื่อมเหล็กนี่นะครับผม เชื่อมเหล็กได้อยู่ ครับ หม่องที่อยู่หม่องหั่นเชื่อมอีหยังก็บ่ได้ครับ เพราะว่าสายสายน้อย โอ้ มันแฮงกว่าอยู่พุ้นแม่นบ่ ครับผม เออ เอา พอได้ใช้จัง สาธุ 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 โอ้ จะเป็นบุญหลาย เอา เดี๋ยว